పిల్లల్లో వచ్చే కఫంతో కూడిన దగ్గుకి ఇది మంచి మెడిసిన్ అండి. ఒకసారి అయితే ట్రై చేయండి. ఇవి ఇంట్లో ఉంటాయి కదండి లవంగాలు, వీటి వల్ల చాలా మంచి ఉపయోగం అయితే ఉంది. ఫస్ట్ అయితే వీటిని డ్రై రోస్ట్ లేదా ఇలా స్టవ్ పైన కాల్చుకోవాలి. ఇలా బాగా నల్లగా అయ్యేంత వరకు కాకుండా కొంచెం వేడైన తర్వాత వీటిని తీసేసుకొని కొంచెం పౌడర్ అనేది చేసుకోవాలి. ఇది మా బాబుకి పట్టించిన తర్వాత కాఫ్ అయితే చాలా తగ్గిందండి. కఫంతో వాంతులు కూడా అయిపోయాయి. అలాంటివి ఏమీ లేకుండా చాలా బాగున్నాడు ఇప్పుడైతే. మీకు తాగడం కూడా చూపిస్తాను. మా బాబు ఇవి మొత్తాన్ని పౌడర్ అనేది చేసేసుకున్న తర్వాత నేను ఒక స్పూన్ తీసుకుంటున్నానండి. ఇది డైలీ 1 టైం మాత్రమే ఇవ్వాలండి. ఎక్కువసార్లు ఇవ్వకూడదు, ఎందుకంటే హీట్ అనేది ఎక్కువైపోతుంది. సో 1 టైం మాత్రం ఇవ్వండి. దీంట్లోనే నేను డాబర్ హనీ వేసుకుంటున్నాను. ఇది ఒక స్పూన్ మొత్తాన్ని కలిపేసుకున్న తర్వాత పట్టిస్తే పిల్లలకి చాలా మంచిది, కాఫ్ అయితే తగ్గుతుంది. ఐ హోప్ ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.